구루마 어서 와. 햇님이 쨍쨍. 몇 주일째 농장에는 비가 오지 않았습니다. 동물들은 모두 더위에 지쳐 투덜댔습니다. 우리의 음식인 풀들이 바싹 마르기 시작했어. 어디 시원한 곳이 없을까? 더 이상 참을 수가 없어. 잠깐만이라도 좋으니까 그늘이 생겼으면. 오늘도 너무 더워. 목은 바짝바짝 타들어가고. 나는 배가 너무 고파. 요즘 계속 굶었어. 그런데 더위에 지친 다른 친구들과는 달리 밭에서 나는 당근을 먹는 토끼만은 힘이 넘쳤습니다. 오도독 오도독 우두둑 우두둑. 토끼는 불그스레한 당근을 맛있게 먹었습니다. 그러다 하늘에 둥둥 떠 있는 흰 구름을 발견했어요. 토끼는 재빨리 지붕으로 깡충깡충 뛰어 올라갔습니다. 얘들아, 저 흰 구름이 가버리기 전에 단단히 붙잡아 두자. 안녕 귀여운 흰 구름아, 우리에게 시원한 그늘 좀 만들어줘. 부탁이야. 그리고 여기서 우리와 함께 재미있게 놀자. 그 말을 듣고 흰 구름이 둥실둥실 다가왔습니다. 그 순간 토끼가 밧줄을 휙 던져 흰 구름을 굴뚝에 단단히 잡아매었습니다. 나는 놀러 나왔다가 그만 길을 잃어버렸어. 아마 친구들이 나를 찾고 있을 거야. 얘들아, 나 여기에 있어. 흰 구름이 외치자 다른 흰 구름들이 스르르 찾아왔습니다. 흰 구름들이 둥그렇게 모여 햇님을 가리자 어느새 농장에는 시원한 그늘이 생겼습니다. 하지만 잠시 후 흰 구름들은 툴툴 내기 시작했습니다. 한 곳에만 가만히 있는 것은 정말 싫어. 자유롭게 여기저기 여행하고 싶어. 그 말을 들은 농장의 동물들은 떠나려는 흰 구름들을 어떻게든 붙잡기 위해 모두 야단났습니다. 가장 먼저 고양이가 바이올린을 가져와 연주를 했습니다. 그러자 다른 동물들도 악기를 가져와 신나게 연주했습니다. 랄랄라 노래도 하고 흔들흔들 춤도 추었습니다. 시원한 그늘을 얻기 위해서 말이에요. 삘릴리 앵 공짝공짝. 힘차게 연주하는 농장의 악단 정말 멋져요. 흰 구름들은 짝짝짝 박수를 치며 음악에 푹 빠졌습니다. 바로 그때 휙휙 거센 바람을 타고 시커먼 먹구름이 나타났습니다. 동물들은 깜짝 놀라 연주를 멈추었어요. 모두들 아주 빠르게 다가오는 먹구름을 보며 잔뜩 긴장을 하고 있었습니다. 이 녀석들 어디로 갔나 했더니만 여기에 와 있었구나. 오늘은 나와 함께 비를 내려야 하는 날이잖아. 도대체 너희들 마음대로 다니면 어떡해? 먹구름 대장이 얼굴을 잔뜩 찌푸린 채 화를 벌어내자 그만 토끼가 겁에 질려 서둘러 흰 구름을 놓아주려고 했습니다. 싫어, 돌아가기 싫어. 여기는 아주 재밌단 말이야.
그 말에 토끼는 다시 흰 구름을 굴뚝에 잡아매었습니다. 야단 맞는 흰 구름들이 안 돼 보이기도 했지만 마음속으로는 흰 구름들이 농장에 머물면서 시원한 그늘을 계속 만들어 주기를 바랐거든요. 먹구름 대장은 이제 부글부글 끓어오르는 화를 더 이상 참을 수 없었습니다. 우르릉 쾅쾅, 번쩍번쩍 쫙. 먹구름 대장은 천둥번개와 바람을 일으키며 소나기를 내렸습니다. 어때? 이렇게 해도 내 말을 듣지 않겠단 말이야? 농장에 사는 너희들도 잘 들어. 계속 나를 화나게 하면 모든 것을 엉망진창으로 만들어버릴 거야. 화가 머리끝까지 난 먹구름 대장은 비를 마구 뿌려댔습니다. 우르르 쾅쾅 쏴쏴. 하늘이 무너질 듯이 비가 더욱 거세게 내렸습니다. 농장의 친구들은 비에 떠내려가지 않기 위해 후다닥 높은 곳으로 올라갔습니다. 흰 구름들아, 오늘은 이제 그만 돌아가고 다음에 다시 놀러와. 친구들과 함께 노래랑 춤이랑 더 많이 연습해서 너희들을 기다리고 있을게. 그래, 그러는 편이 좋겠어. 토끼는 흰 구름을 묶었던 밧줄을 풀어주었습니다. 그러자 화가 잔뜩 났던 먹구름 대장의 마음도 어느새 스르르 풀려 조용히 흰 구름들을 데리고 다른 곳으로 갔습니다. 이제 농장에는 햇님이 다시 빛을 비추기 시작했습니다. 주변에 있는 나무와 풀은 먹구름이 뿌린 비 덕분에 힘을 얻어 싱그러운 초록빛으로 변했어요. 농장의 동물들도 더 이상 투덜거리지 않았습니다. 토끼는 예전처럼 당근을 아작아작 씹어 먹으며 생각했습니다. 흰 구름들이 또 놀러와 줄까?